హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు రమ్యాప్రైడ్. ఈరోజు మీకు క్యాప్సికమ్ కర్రీ ఎలా చేసుకోవాలో ఈ వీడియోలో చూపించబోతున్నాను. సో లెట్స్ మూవ్ ఆన్ టు ది వీడియో. మనము ఇక్కడ స్టఫింగ్ క్యాప్సికమ్ కర్రీ చేసుకుంటున్నాము. దానికోసం ఫస్ట్ మనము స్టఫింగ్కి నూనె పొడి అలాగే పుట్నాల పొడి కూడా తీసుకుంటున్నాము. పుట్నాల పొడి అంటే పప్పుల్ని మిక్సీకి వేసుకొని పెట్టుకోవాలి. నూనె పొడి అంటే నూలు వేయించుకొని మిక్సీకి వేసుకొని పెట్టుకున్నాను. తర్వాత కొంచెం జీలకర్రని కూడా తీసుకున్నాను. నేను ఇక్కడ క్యాప్సికమ్స్ ఎక్కువనే తీసుకుంటున్నాను, అందుకే స్టఫింగ్ కోసం పొళ్ళని కూడా కొంచెం ఎక్కువనే తీసుకున్నాను. మీరు తీసుకునే దాన్ని బట్టి మీరు వేసుకోండి పొళ్ళని. తర్వాత ఆనియన్స్ని ఇలా సన్నగా కట్ చేసుకొని పెట్టుకున్నాను. కొత్తిమీర కరివేపాకును కూడా ఇలా ఒలుచుకొని పెట్టుకున్నాను. మిక్సీలో మనం పచ్చిమిర్చి వేయించుకొని వేసుకోవాలి. అలాగే కొంచెం ఉప్పుని కూడా వేసుకోవాలి. తర్వాత కొంచెం కొత్తిమీర కరివేపాకును ఒలుచుకొని పెట్టుకున్నాం కదా, వాటిని కూడా వేసేస్తున్నాను. తర్వాత ఆనియన్స్ని కూడా ఇందులో వేసి మనము కొంచెము చిటికెడు పసుపు కూడా వేస్తున్నాను. స్టఫింగ్ కోసం ఇదంతా మనము ఫస్ట్ మిక్సీకి వేసుకోవాలి. ఇందులో ఒక స్పూన్ నేను ధనియాల పొడిని కూడా వేస్తున్నాను. మీకు ఇష్టం ఉంటే కొబ్బరిని కూడా వేసుకోవచ్చు, కానీ నేను మాత్రం కొబ్బరిని ఇక్కడ యూస్ చేయట్లేదు, అది మీ ఇష్టము. తర్వాత మొత్తాన్ని మనం మిక్సీ చేసుకొని పెట్టుకున్నాము. మనకి స్టఫింగ్ అనేది రెడీ అయిపోయింది కదా. కొంచెం కలర్ తక్కువ అనిపిస్తుంది. నేను ఇందులో కొంచెం పసుపు అలాగే కొంచెం ఆయిల్ని కూడా వేస్తున్నాను. స్టఫింగ్ మనకి నిలబడాలి అంటే కొంచెం వాటర్ అన్న ఆయిల్ అన్న మిక్స్ చేయాలి కదా, అందుకే నేను ఆయిల్ని మిక్స్ చేస్తున్నాను. అప్పుడు మనకి బాగా ఉడుకుతుంది. అలా కొంచెం ఆయిల్ వేసుకున్నాను. క్యాప్సికమ్ మనము ఇలా చిన్న సైజ్ తీసుకుంటేనే స్టఫింగ్కి మనం తినడానికి అవి ఉడకడానికి కూడా చాలా బాగుంటుంది. సో చిన్న సైజ్ తీసుకోండి, బాగుంటుంది. క్యాప్సికమ్కి తొడిమ తీసేసి ఇలా మిడిల్లో కట్ చేసుకోవాలి. తర్వాత మనం ఇప్పుడు ఈ మిక్సీకి వేసుకొని పెట్టుకున్న స్టఫింగ్ మొత్తము ఇందులో ఫిల్అప్ చేస్తాను. ఎలా ఫిల్అప్ చేయాలనో చూడండి. అలా అన్నీ స్టఫ్ చేసుకున్న తర్వాత ఒక గాజు బౌల్లో తీసుకున్నాను. నేను ఇక్కడ మైక్రో ఓవెన్లో చేస్తున్నాను. మీరు ఏదైనా కడాయిలో పెట్టి ఆయిల్ వేసి వీటిని పెట్టి ప్లేట్ మూసి మధ్యలో మధ్యలో కలిపితే మనకి క్యాప్సికమ్ కర్రీ అనేది రెడీ అయిపోతుంది. లేదు అంటే ఇలా మైక్రో ఓవెన్లో 800 degrees టెంపరేచర్ పెట్టి 5 minutes పెట్టాలి. మైక్రో ఓవెన్లో మనం క్యాప్సికమ్ కర్రీ చేసేటప్పుడు మనకు ఆయిల్ ఏమి ఎక్కువ పట్టదు. స్టఫింగ్లో వేసిన ఆయిలే, ఇంకా ఏమీ వేయలేదు. పైన కావాలి అంటే కొంచెం వాటర్ వేసుకోండి. వేసుకొని మైక్రో ఓవెన్లో 5 minutes తర్వాత మనం ఓపెన్ చేసి చూస్తే ఇలా కొంచెం మగ్గినాయి. నేను వీటిని మళ్ళీ ఒకసారి పైకి కిందికి కలిపి మళ్ళీ మైక్రో ఓవెన్లోనే పెట్టేస్తున్నాను ఇంకో 5 minutes. అలా 5 minutes కంప్లీట్ అయ్యాక మనకి క్యాప్సికమ్ అనేవి బాగా ఉడికిపోయాయండి. చూడండి, కొంచెం కూడా మాడిపోలేదు. స్టఫింగ్ అనేది అలానే ఉంది. మైక్రో ఓవెన్లో చేసేటప్పుడు ఆయిల్ అనేది తక్కువ పడుతుంది, స్టఫింగ్ కూడా బయటికి రాదు. అందుకే ఎక్కువ మైక్రో ఓవెన్లోనే ప్రిఫర్ చేస్తాము క్యాప్సికమ్ కర్రీ. కడాయిలో అయితే కొంచెం ఆయిల్ ఎక్కువ పడుతుంది అండి, అలాగే స్టఫింగ్ కూడా బయటికి వస్తుంది. ఫ్రెండ్స్, ఈ రెసిపీ కానీ మీకు నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ రమ్యాప్రైడ్. డోంట్ ఫర్గెట్ టు క్లిక్ ఆన్ బెల్ ఐకాన్. నెక్స్ట్ వీడియోలో కలుద్దాము. బాయ్ బాయ్.